가네, 가네, 저 별을 향하 발성이 다르다 근데... 계속해 좀 길게 해봐, 길게 해봐 녹기 잡은 건가요? 난 그 노래를 몰라 선생님이 이제 가요로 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 김제범의 사랑 정말 좋아하는 노래인데 사랑, 그 사랑 때문에 그 사랑 때문에 그 사랑 때문에 내가 지칠 것 같아서 오늘, 오늘이 지나서 그 사랑 다시 볼 수 없게 되면 다시 볼 수 없게 되면 어쩌죠 고음도 곰인데 감성...